ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัว ไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัม แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุต๋นๆ จุองค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ และสถานีวิทยุอีกหลายสถานีนะ ตี้เชื่อมสัญญาณ ลิงก์สัญญาณออกไป ตลอดเถิงมีก๋านเผยแพร่ข้อความ ข้อมูล ตึงภาพตึงเสียงไปตางเฟซบุ๊กไลฟ์ แล้วก็ตางยูทูบ ซึ่งตางวัดฝายหิน ท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ได้เมตต๋าเกาะสัญญาณเชื่อมสัญญาณไป แล้วก็มีอีกท่านนึ่งเป๋นส่วนบุคคลคุณโยม จากตางแถวเวียงป่าเป้า ใจ๊จื้อว่าธรรมะภาคเหนือ ก็มักจะเอาไปตัดต่อเป๋นยูทูบ แล้วก็ส่งในช่องของยูทูบธรรมะภาคเหนือ ก็ถือว่าเป๋นก๋านจ้วยกั๋นเนาะ ในก๋านเผยแผ่ หลายท่านหลายคนอาจจะบ่มีเวลาตี้จะมานั่งฟังในเวลาตี้ออกอากาศสดอยู่นี้ เปิ้นก็มาผ่อย้อนหลัง ผ่อทีหลัง ผ่อวันพรุ่งนี้ ก็แล้วแต่ความสะดวกใผมันเนาะ ปบปะกั๋นแล้วแนะนำตั๋วเสียหน่อย บางคนอาจจะเข้ามาฟังใหม่อยู่ เออ ใผนี่นา อี้เนาะ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต สำนักปฏิบัติแห่งตี้ 4 อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋านอยู่ในขณะนี้ ศรัทธาญาติโยม รายก๋านของเฮาก็เป๋นรายก๋านธรรมะนะ ธรรมะเป๋นสารธรรม ตี้เน้นในเรื่องของก๋านสร้างสมคุณงามความดี สร้างสมบุญกุศลนะ มีหลายเนื้อหาสาระในแต่ละวันตี้นำเสนอแต่ละรูปแต่ละองค์ ก็อาจถนัดไปคนละรูปแบบในก๋านนำเสนอ ของอาตมาก็ส่วนใหญ่ก็จะเป๋นปกิณณกะ วันนี้อยากจะอู้เรื่องหยัง ก็เอาเรื่องนั้นมาอู้ แต่ว่าเรื่องตี้อู้ต้องเป๋นประโยชน์กับศรัทธาญาติโยม บ่ใจ้ว่าเรื่องตี้บ่เป๋นประโยชน์ อยากอู้หยังก็อู้ไปว่าไปเลย บ่มีเนาะ นอกจากว่าบางวัน เอ้า นั่งอยู่หน้าไมค์แล้ววันนี้กึ๊ดบ่ออก มึนตึ๊บเลยนะ เพราะว่าเยียะก๋านนะงานเหนื่อยนะ วันนี้จะอู้เรื่องหยังเอ็นนะ ก็เกยมีอยู่เหมือนกั๋น ศรัทธาญาติโยม แต่ส่วนใหญ่แล้วก็เตรียมตั๋วทุกวัน ทำก๋านทำงานไปตวย ก็ซักซ้อมความเข้าใจ๋กับตั๋วเก่า วันนี้จะเอาเรื่องอะหยังตี้เป๋นประโยชน์กับศรัทธาญาติโยม มาสนทนาอู้จ๋ากั๋นแต่ละวันเนาะ ก็มีเรื่องราวต่างๆ มากมาย อันตี้เป๋นประโยชน์ก็เก็บก๊อนไก๊เอามาแบ่งปั๋นอู้จ๋ากับศรัทธาญาติโยม ส่วนใดตี้มันบ่ไปเป๋นประโยชน์ก็เอามาอู้กั๋น ก็หาประโยชน์ชนะบ่ได้เนาะ เอ้า ปบปะกั๋นแล้วจะอู้เรื่องอื่นไปไก๋ ก็เดี๋ยวจะบ่ได้ไหว้พระสวดมนต์ขอบคุณเจ้าหน้าตี้สถานีทุกท่านทุกคนผู้มีส่วนเกี่ยวข้อง ในก๋านออกอากาศทุกท่านทุกคน ขอความสุขสวัสดีจุ่งเกิดมีแก่ศรัทธานาบุญท่านเจ้าทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านเน่อ อ่ะ ไหว้พระตวยกั๋นก่อน กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเนาะ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ไหว้พระสวดมนต์เป๋นตี้เรียบร้อยเนาะ วันนี้ปบปะกั๋นวันอังคารตี้ 10 เดือนกันยา ศักราชพระพุทธาได้ 2567 พระวสา ขึ้น 8 ค่ำเดือน 12 เนาะ วันนี้เป๋นวันพระ เป๋นวันพระ ศรัทธาญาติโยมก็ได้มีโอกาสไปวัดไปวา ทำบุญสุนทรทานได้ ไปกิ๋นไปตานตี้วัดตี้วาเนาะ อาตมาภาพก็ได้ไปวัด อยู่วัดแล้วก็ไปวัดวันนี้ ไปวัดตี้วัดผาแมว ศรัทธาญาติโยม ได้ไปบิณฑบาตตี้วัดผาแมวเนาะ ได้ไปบิณฑบาตโดยก๋านแจ้งไปตี้ตางผู้นำหมู่บ้าน ซึ่งเปิ้นอยากปบปะกับอาตมาพอดี แล้วก็อาตมาเองก็อยากจะไปปบปะกับศรัทธาปี้น้องตางบ้านผาแมวพอดีเหมือนกั๋น เปิ้นอยากจะปบปะ อยากจะถามเรื่อง โอ้ ต้าน อยากจะขอเกี่ยวกับเรื่องก๋านเอากฐินนะ จ้วยเป๋นเซาะหากฐินหื้อเปิ้นจิมอีกอะเนาะ เพราะว่าตี้วัดของเปิ้นบ่มีกฐินมาหลายปี๋แล้ว แล้วก็ก่ำลังเยียะ ก่ำลังสร้างบูรณะปฏิสังขรณ์อุโบสถของวัดเปิ้น ศรัทธา อาตมาทราบข่าวก็เลยได้ไปแอ่วหาเนาะ ไปแอ่วหาเปิ้น ก็ถือโอกาสไปบิณฑบาตไปตวย บิณฑบาตนำข้าวสารอาหารแห้ง ขอบอกแจ้งเปิ้นบอกว่าขอเป๋นข้าวสารอาหารแห้ง เพราะว่าต้องก๋านนำข้าวสารอาหารแห้ง เครื่องอุปโภคบริโภคตังหลาย เสื้อผ้าอาภรณ์ ผ้าผ่อนสไบตังหลาย เอาไปจ้วยเหลือปี้น้องตี้เปิ้นประสบภัยน้ำท่วมตี้จังหวัดน่านนะ โดยผ่านต้านอาจ๋ารย์พระครูสุจินนันทกิจ เจ้าอาวาสวัดโป่งคำ ตำบลดู่พง อำเภอสันติสุข จังหวัดน่าน ซึ่งก็กะเดี่ยวค่ำคืนนี้ เวลา 3 ทุ่มเถิง 4 ทุ่ม เปิ้นจะมาจัดรายก๋านเข้ารายก๋านโดยอาตมา ส่วนเวลา 2 ทุ่มเถิง 3 ทุ่มนี้ก็จะมีต้านเสน่ห์กาหลงมาเข้ารายก๋านตวยเนาะ รายก๋านอาตมานั้นพยายาม สุมาเต๊อะศรัทธา อาจจะแบ่งเวลาหื้อกับศรัทธาอันครูบาอาจ๋ารย์ตี้มีความฮู้ความสามารถตี้ควรแก่ก๋านนำมาเปิดโอกาสหื้อเปิ้นได้มาปบปะกับศรัทธาญาติโยมบ่อยๆ อาตมาภาพนี้ก็ปบปะกั๋นมันแล้วนะ ปันเวลาหื้อครูบาอาจ๋ารย์รูปอื่นต้านอื่น ซึ่งต๋อนนี้ก็มีหลายรูปหลายองค์ตี้ศรัทธาญาติโยม โอ้ ติดอกติดใจ๋ อยากจะหื้อเปิ้นออกบ่อยๆ อี้เนาะ ต้านพระครูสุจินนันทกิจก็เป๋นอีกรูปนึ่ง พอออกอากาศไปสองเทปเนาะ ศรัทธาญาติโยมก็ติดอกติดใจ๋ อยากจะหื้อเปิ้นมาเข้ารายก๋านตวยบ่อยๆ ก็เลยอาจจะปันเวลาวันอังคารเนี่ยเนาะ แต่วันอังคารนี้จะเข้ารายก๋านตวยกั๋น ลักษณะก๋านสัมภาษณ์อู้จ๋ากั๋นในรายก๋านไปตวยเนาะ ศรัทธา แต่สำหรับวันนี้นะ ได้ไปตี้บ้านผาแมวก็ต้องขอขอบคุณต้านสมภารเจ้าอาวาส พระอาจ๋ารย์ผู้เป๋นเจ้า รักษาก๋านเจ้าอาวาสอยู่ตี้วัดผาแมว แล้วก็ต้านผู้นำหมู่บ้าน ต้านผู้ใหญ่บ้าน ปี้น้องจาวบ้าน โอ้ ปรากฏว่าไปเจอศิษย์เก่า มจร เนาะ เป๋นเลขานายกองค์ก๋านบริหารส่วนต๋ำบลหัวเสือดอนไฟเนาะ แม่นกำแม่นหื้อ เป๋นอันเลขาต้านนายกอยู่ เฮียนตวยกั๋นตี้ มจร รัฐศาสตร์ เปิ้นเฮียนจบ อาตมานี้บ่จบ ไปปะกั๋น โอ้ ก็นึกว่าใผเป๋นตุ๊ปี้นะ ก็ฮู้จักกั๋น แล้วก็ได้มีศรัทธาญาติโยมเฒ่าแก่เปิ้นมาต้อนฮับหลายต้านหลายคน ได้มาใส่บาตรเนาะ เตรียมข้าวสารอาหารแห้งมากั๋น อู้ ได้เป๋นลำรถอะ ศรัทธา พร้อมกับปัจจัยตี้เปิ้นถวายมาเพื่อจะหื้อเอาไปจ้วยผู้ประสบภัยน้ำท่วมตี้จังหวัดน่าน ก็ต้องขออนุโมทนาบุญขอบคุณกับศรัทธาทุกท่านทุกคนตี้มีความจ้วยเหลือ ฝากความจ้วยเหลือผ่านอาตมาภาพ เอาไปจ้วยปี้น้องตี้ประสบภัยน้ำท่วมตี้จังหวัดน่าน ก็ต้องขอขอบคุณต้านเจ้าเป๋นอย่างสูงเนาะ ตี้ได้ฮับก๋านต้อนฮับ และตี้สำคัญวันนี้ก็หลังจากไปหันโบสถ์เปิ้นแล้ว โอ้ ไปหันวิหารเปิ้นแล้ว ไปหันวัดวาอารามของเปิ้นแล้ว ศรัทธาญาติโยม ก็มีความฮู้สึกอยากจะจ้วยเปิ้นต๋ามตี้เปิ้นขอเนาะ เปิ้นยังบ่ตันขอกำเตื้อแต่เจ้านะ แต่ฮู้แล้วว่าเปิ้นจะขอเรื่องหยัง คือเปิ้นจะขอกฐินไปจ้วยตี้ ไปจ้วยสร้างวัด อันไปจ้วยสร้างวิหาร วิหารต๋อนนี้เปิ้นปรับปรุง ได้มุงหลังคา มุงหลังคาใหม่แล้ว ส่วนตังบนเรียบร้อยแล้ว แต่ส่วนตังลุ่มเนี่ยศรัทธาเป๋นผนังวิหารก็ดี แล้วก็หน้าต่างก็อะหยังก็ยังบ่สำเร็จเสร็จสิ้นเตื้อ แม้กระทั่งประตู๋วิหารก็ยังบ่แล้วเตื้อนะศรัทธา โอ้ ไปหันแล้วก็เกิดความเอ็นดูขึ้นมา อยากจะจ้วยเปิ้นศรัทธา ก็เลยอู้จ๋ากั๋นเรียบร้อย ก็เลยบอกว่า เอาอย่างอี้ก็แล้วกั๋น ปี๋นี้อาตมา เอาอย่างอี้ก็แล้วกั๋น ตั้งแต่นี้ไปถ้าปี๋ใดบ่มีกฐินนะ หรือว่ามีก็แล้วแต่ อาตมาจะมาจ้วยทุกปี๋ทุกปี๋ก็แล้วกั๋น จ้วยจ๋นวิหารนะ ได้มีประตู๋ ได้มีหน้าต่าง ได้ฉลองเป๋นตี้เรียบร้อยนะ ถึงจะหยุดความจ้วยเหลือ ถ้ามีชีวิตอยู่ก็จะจ้วยเปิ้นจ๋นวิหารหลังนี้แล้วศรัทธา เพราะมันหลังบ่ใหญ่ เฮาดูแล้วนี่เปิ้นใจ๊ประโยชน์เต๋มตี้ ศรัทธากาวันนี้เต๋มวิหารศรัทธาญาติโยม โอ้ หันแล้วก็ชื่นใจ๋นะ จึงได้ มันมีความปีติเกิดขึ้นในใจ๋ว่า โอ้ วัดตี้นี่ หมู่บ้านตี้นี่ เปิ้นสนใจ๋เข้าวัดเข้าวา แล้วเปิ้นมีความเดือดร้อนจริง วิหารเปิ้นก็บ่ใจ้ว่าสร้างใหญ่โต โอ่อ่าละโหฐานอะหยัง สร้างหมอกพอดีพอดีนี่แล้วเนาะ ก็เลยว่า เออ ถ้าเฮาจ้วยเปิ้นหื้อสร้างแล้วเสร็จก็คงจะเป๋นวิหารตี้งามอีกแห่งนึ่งเนาะ ใน งามสำหรับตี้หมู่เฮาตี้อยู่ตางชนบทนี่ ขนาดนี้เฮาก็ว่างามละเหมาะแล้วเอ๊ะนะ ก็เลยได้ปวารณากับครูบาอาจ๋ารย์และศรัทธาญาติโยมบ้านผาแมวว่าเฮาจ้วยกั๋นทุกปี๋ ถ้าบ่มีกฐินเฮาก็จ้วยกั๋นอย่างเอี้ยเนาะ ปี๋ใดตี้บ่มีใผเป๋นเจ้าภาพ เฮาเยียะกั๋นเป๋นวันสุดท้ายไปเลย วันสุดท้ายของกฐินกาล ก็คือวันตี้ วันลอยกระทง วันเดือนยี่เป็ง ศรัทธาญาติโยมก็จะ ถ้าปี๋ใดบ่มีเจ้าภาพ แต่ถ้าเปิ้นมีเจ้าภาพ เปิ้นเยียะวันใดก็จะไปจ้วยเปิ้นทุกปี๋เหมือนกั๋น นี่ก็ได้อู้ได้จ๋ากับเปิ้น โอ้ ศรัทธาญาติโยมเปิ้นก็ดีใจ๋ว่า โอ้ ต้านอาจ๋ารย์ ดีใจ๋ตี้ต้านอาจ๋ารย์นอกจากจะจัดรายก๋านแล้วก็ยังจ้วยพัฒนาลงมาจ้วยศรัทธาญาติโยม บ่ว่าตี้ไหนเปิ้นเดือดร้อนตี้ไหนก็ไปอี้นะ เออ ศรัทธาเปิ้นก็หื้อก๋ำลังใจ๋มาเนาะ ก็หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น วันนี้อดบ่ได้ ศรัทธาญาติโยม อยากจะหื้อศรัทธาเปิ้นตื่นตั๋ว ว่ากฐินมีแน่นอน และอยากจะหื้อเปิ้นเริ่มต้นกั๋นวันเนี้ยนะ ก็เลยบอกว่าเอาอย่างอี้ก็แล้วกั๋น ตั้งแต่นี้ไปทุกวันพระ เฮามาร่วมปักต้นกฐินกั๋นดีก่อ ปักต้นกฐินกั๋นนะ ปักยอดนะ ศรัทธา ต้นกฐินมาตั้งแล้วปักยอดทุกวันพระ ทุกวันพระ จ๋นไปฮอดเดือนยี่เป็ง ดูผ่อว่ามันจะได้เต้าใด ตี้เฮาปักกั๋นสะสมกั๋นไปนะ จะได้เต้าใด จะได้เกิดความภาคภูมิใจ๋ว่า โอ้ ถ้าเฮาคิดจริงทำจริง มีก๋านเริ่มต้นแน่นอน ความสำเร็จจะต้องมาแน่นอน ได้บอกเปิ้นไปอย่างอี้ก็เลยว่า เอ้า เริ่มต้นวันนี้ อาตมาจะฮอมเป๋นปฐมฤกษ์ พอดีก็มีเตรียมสตางค์ไปจะเติมน้ำมันสตางค์ ติดกระเป๋าไปหั้น 5,000 เนาะ เออ จะเติมน้ำมัน แต่ใจ๋มันเกิดปีติแล้วอะ ถ้ามันอยู่ในกระเป๋า ถ้าไปเติมน้ำมันก็หมดก้าน้ำมันไปเหีย แต่นี้ถ้าเฮาเอามาร่วมบุญเริ่มต้นก่อกองบุญ ก่อกองบุญกฐินกาลนี้นะ กฐินกองนี้ก็ถือว่าได้เริ่มขึ้นแล้วนะ บอกเปิ้นอย่างอี้ก็เลยว่าอาตมาขอเป๋นต้นกฐินครั้งนี้ 5,000 ศรัทธาญาติโยมใผอยากจะได้บุญด่วนบุญเร็ว ตัดสินใจ๋ได้ วันนี้จ้วยกั๋นฮ้ายฮอมเลย เอาได้กี่บาทกี่สตางค์บ่ว่ากั๋นนะเนาะ ต๋อนนี้มี 5,000 แล้ว ศรัทธาว่าใด เปิ้นก็เอาต้นสตางค์มาปะกั๋น อาตมากลับมาเถิงวัดเปิ้นโทรมาบอก ต้านอาจ๋ารย์ บ่าเดี่ยวต้นกฐินวันนี้ได้ 7,000 ป๋ายแล้ว อี้ลอ นะ อาตมา 5,000 ศรัทธาญาติโยม เปิ้นฮอมกั๋นคนเล็กคนน้อยได้แหม 2,000 ป๋ายน่ะ ศรัทธา นอกจากนั้นศรัทธาบ้านเปิ้นเนี่ยก็ยังฮอมปัจจัยมาจ้วยตี้เปิ้นประสบภัยพิบัติน้ำท่วมนี่ ศรัทธาญาติโยม มาผ่อแล้วในตี้เปิ้นฮอมมาตึงใส่ซองมาตึงใส่บาตรมา มีอยู่ 3,000 กว่าบาทก่อนะ 3,000 กว่าบาทตี้เปิ้นฮอมมาในวันนี้เฉพาะปี้น้องบ้านผาแมว บ่าเต้าแต่นั้นก็ยังมีปี้น้องปงปะนะเนาะ เปิ้นก็ฮอมมาแหม เสร็จจากหั้นอาตมาก็กลับมาวัดนะ โอ้ ศรัทธาปี้น้องบ้านสมัยก็มาหา อันนี้เปิ้นก็ขอหื้ออาตมาเป๋นเจ้าภาพ ปาศรัทธาญาติโยมไปตานกฐินหื้อเปิ้นเจียมเต๊อะ อันนั้นก็สร้างวิหารเหมือนกั๋น นี่เปิ้นก็จะมีเจ้าภาพจ้วยกั๋น อาตมาก็ออกปากฮับปากกับเปิ้นว่าจะไปจ้วยเปิ้น เปิ้นจะตานกฐินในวันตี้ 20 เปิ้นก็เอาซองมาไว้หื้อเนาะ เอาซองมาไว้หื้อ 100 200 200 ซอง ก็ได้ติดตั๋วไปแจกตรงนั้นตรงนี้ เวลาเดินทางไปตี้ไหน แล้วก็วันเสร็จจากหั้น เสร็จจากกลับมาเอาของลงแล้ว แวะไปบ้านป้อ ป้อศรีหมื่นเนาะ โยมป้อศรีหมื่น ตี้อันผาลาดนะ ศรัทธาญาติโยม โอ้ อันนั้นวันก่อนเปิ้นมาหาแล้วบ่ปะอาตมานะ โยมป้อศรีหมื่นนี่เปิ้นมาหาแล้วรอบนึ่ง แต่ว่าบ่ปะ ก็เลยว่าวันนี้ผ่านไปตางปู๊น ก็เลยแวะหาเปิ้นกำนะ โยมป้อศรีหมื่นธรรมสอน เปิ้นเป๋นคนติดบ้านไปเหียแล้ว ไปไหนบ่ได้ เนื่องจากว่ามีโรคประจ๋ำตั๋วเนาะ เปิ้นจะสั่นอยู่ตลอดเวลา บ้านเฮาว่าพากินสั่นนี่กั๋นเนาะ ศรัทธา แต่ว่าฟังรายก๋านทุกวัน วันนี้ก็คงจะฟังอยู่ โยมป้อถวายจ้วยน้ำท่วมมา 200 ถวายค่าน้ำมันมาแหม 100 นะ จิตใจ๋ดีงามมากเนาะ วันก่อนเปิ้นมาหาแต่ว่าบ่ปะอาตมา วันนี้ก็เลยแวะไปหา ได้หันหน้ากั๋นแล้ว ได้ฮู้ตี้บ้านแล้ว โอกาสตางหน้าแวะไปแถวนั้นก็จะแวะหาเปิ้น หื้อกำลังใจ๋เปิ้น ตึงครอบครัวของเปิ้นก็สนใจ๋ก๋านฟังน้ำฟังธรรมอยู่เนาะ เสร็จจากตี้ผาลาดไปปู๊น ศรัทธาปิ๊กมาวัดแล้วก็ไปอันแม่ปุ่มเนาะ ไปบ้านแม่ปุ่ม ไปหาแม่คำปันเขา แม่คำปันบุญธรรม ญาติโยมปี้น้องแม่ปุ่น ซึ่งเปิ้นเตรียมครอบเตรียมครัวเตรียมน้ำไว้รอ เอาถวายไปจ้วยน้ำท่วม จากแม่ปุ่มก็ไปบ้านจูดนะ บ้านปง แม่ถนอม แม่บัวคลี่ เสร็จจากหั้นก็ไปปู๊นนะ ศรัทธาญาติโยมไปตี้อันบ้านฟ่อนเนาะ โยมน้องสมจิต อินทรวิจิตร และคณะศรัทธาบ้านฟ่อน จากนั้นก็ไปฮับของตี้บ้านของโยมแม่สุขคำป่าแลว เสร็จแล้วก็ได้ปิ๊กเข้าวัด ปอจะ 3-4 โมงศรัทธา วันนี้ก็เป๋นอีกวันนึ่งลุยนะศรัทธาเหยเนาะ อันนี้ก็เพื่อประโยชน์แก่ส่วนรวม เพื่อประโยชน์แก่คนอื่นทั้งนั้น บ่ได้ทำเพื่อตั๋วเก่า ทำเพื่ออยากจะจ้วยเหลือสังคมตี้เปิ้นเดือดร้อนอยู่ ศรัทธาญาติโยม พระพุทธองค์ พระพุทธเจ้านี้เป๋นศาสดาเอกของโลก เป๋นศาสดา เป๋นรัตนะ เป๋นแก้วเจ้าสามประก๋าน อันดับแรกคือพระพุทธเจ้าตี้เฮาเคารพนับถือ ซึ่งพระพุทธองค์นี่ทรงสอนนะ ทรงสอนสาวกตังหลายนะ มีในเมตตาคัมภีร์ ตางพระพุทธศาสนาเถรวาท หื้อมีเมตตาต่อกั๋น เมตตาก็หมายถึงก๋านเผื่อแผ่ และก๋านเจริญความฮักด้วยจิต หื้อเสมอกั๋นในสัตว์ในคนตังหลายในสิ่งทั้งปวง พระองค์ได้เน้นย้ำเรื่องความเมตตากรุณา เพราะอะหยังศรัทธา พระพุทธเจ้าจึงได้สอนเรื่องความเมตตา ความบ่หันแก่ตั๋ว เพราะความเมตตาและความบ่หันแก่ตั๋วนั้น จะนำมาซึ่งสันติสุข สันติภาพ แก่มนุษยชาติ และก็สรรพสัตว์สรรพสิ่งตังหลาย ถ้าคนมีเมตตานะ คนตังหลายบนโลกนี้มีความเมตตาต่อกั๋น ก๋านเบียดเบียน ก๋านหื้อร้าย ก๋านทำร้ายซึ่งกั๋นและกั๋น โดยก๋าย โดยวาจา โดยจิต โดยใจ๋ ก็จะบ่มี เมื่อคนเฮาบ่มีก๋านทำร้ายซึ่งกั๋นและกั๋น มีแต่ความเมตตากรุณาต่อกั๋นศรัทธา ความสงบ ความร่มเย็น สันติสุข สันติภาพมันก็จะมี แต่ปัจจุบันนี้เนาะ โลกของเฮาศรัทธาญาติโยมตังหลาย เกือบจะลุกเป๋นไฟแล้ว คือลุกเป๋นไฟเป๋นหย่อมๆ ทุกวันทุกวัน มีก๋านรบราฆ่าฟันกั๋นอย่างไร้เมตตา เด็กน้อยๆ นะศรัทธา เด็กน้อยๆ ก่ำลังเกิดมาก็ดี บางคนอยู่ในต๊องก็ดี ภัยสงครามทำหื้อเขาตังหลายบ่สามารถจะเกิดมาลืมต๋าดูโลกได้ บางคนลืมต๋าดูโลกมาได้บ่กี่วินาที ได้เสียชีวิตไปจากภัยสงคราม ภัยจากมนุษย์ตี้ทำร้ายห้ำหั่นซึ่งกั๋นและกั๋น มีอยู่ทุกมุมโลก ศรัทธาญาติโยม สิ่งเหล่านี้ทำหื้อเฮาหันทุกวันทุกวัน โลกนี้ตี้เฮาอยู่นับวันจะยิ่งจะไร้คนตี้มีเมตตาธรรมไปทุกทีทุกที พอโลกนี้ไร้คนตี้มีเมตตาธรรม คือคนบ่มีเมตตาต่อกั๋นนะ ศรัทธา ก๋านต่อสู้ ก๋านห้ำหั่น ก๋านฆ่าฟัน ก๋านแย่งชิงต่างๆ ก็จะเกิดขึ้น ทำหื้อโลกนี้เดือดร้อน แล้วก็บ่น่าอยู่ อี่ป้ออี่แม่ตังหลาย เฮาได้หันภาพเหตุก๋ารณ์ต่างๆ ความรุนแรงต่างๆ ตี้เกิดขึ้นบนโลกใบนี้ อันนั้นก็เกิดมาจากคนตี้บ่มีเมตตาธรรม บ่มีเมตตาธรรมต่อกั๋น สร้างความเสียหายหื้อกับโลกใบนี้ โลกของเฮาปัจจุบันนี้ ศรัทธาญาติโยม สิ่งต่างๆ ได้หมุน ได้ผิดเพี้ยนเปลี่ยนไปหมด บ่ว่าธรรมชาติ สิ่งแวดล้อม สิ่งแวดล้อมนี่ทุกด้านเลยนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ได้ถูกทำลายเพราะมนุษย์ตี้บ่มีความเมตตา เพราะมนุษย์ตี้หันแก่ตั๋ว บรรดาสัตว์ตังหลายในสมัยก่อนเนี่ย โอ้ ศรัทธาญาติโยมอี่ป้ออี่แม่ นกกก นกแก๋ง นกอะหยังต่างๆ มีอยู่ทั่วบ้านทั่วเมือง ปัจจุบันนี้สูญหายไปหลายชนิด ป๋าในแม่น้ำนะ นกบินบนฟ้า บนอากาศ ถูกฆ่า ถูกทำลาย สัตว์ป่า อยู่ในป่าในเขา ไปทำร้าย ทำลาย ไปฆ่าฟัน ไปล่าเปิ้นเอามาเป๋นอาหารจ๋นหมดจ๋นเสี้ยง ปัจจุบันสัตว์หลายๆ ชนิดสูญพันธุ์ไปแล้ว ก็ย้อนอะหยัง ศรัทธา ย้อนมนุษย์บ่มีเมตตานั่นเอง มนุษย์ทำร้าย ทำลายสิ่งตี้อยู่รอบตั๋วลงทุกวันทุกวันนะ ศรัทธา อย่างธรรมชาติสิ่งแวดล้อมเนี่ย อี่ป้ออี่แม่ตังหลาย บ่าก่อนเฮาบ่เกยหันเหตุก๋ารณ์อะหยังตี้มันรุนแรง เวลาลมมาก็แฮง ศรัทธาญาติโยม บ้านปิวเป๋นหลังๆ ประเทศเปื้อนบ้านคนต๋ายตะวานี้ 10 ป๋าย อาตมาคิดว่าบัดวันนี้ น่าจะขึ้นเถิง 20 30 เพราะว่าคนปบปะในซากปรักหักพังของสิ่งตี้ถูกพายุพัดไปนั้น เพิ่มขึ้นแหม คนตี้เจ็บตี้ป่วยตี้นำส่งโรงพยาบาลก็ต๋ายเพิ่มขึ้นแหม ตี้ประเทศจีนและประเทศเวียดนาม ใก้บ้านเฮา บ้านเฮาก็ถือว่าโจคดีตี้สุดตี้พายุลูกนั้นมันอ่อนก๋ำลังลง ก๋ายเป๋นพายุโซนร้อน แต่ก็เมื่อขึ้นฝั่งเข้ามาในประเทศไทย ก็สร้างความเสียหายแล้ว ต๋อนนี้ศรัทธาปี้น้องตี้แม่สาย โดนแล้วโดนแหม โดนแล้วโดนแหม สองสามรอบไปแล้วศรัทธา ปัจจุบันขณะนี้น้ำก็ไหลล่ม ล่ม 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 ตี้ตลาดแม่สาย เข้าของทรัพย์สินต่างๆ ก่ำลังเอาลงมาก๊าขายได้บ่กี่มื้อบ่กี่วัน เอาแหมแล้วศรัทธา จะเอาตังค์ตี้ไหนลงทุนแหมเนาะ มันเสียหายไปแล้ว นี่เป๋นสิ่งตี้สร้างความสลดหดหู่ใจ๋แก่คนไทยเปื้อนมนุษย์ตี้มีเมตตา คนตี้บ่มีเมตตาคงบ่ฮู้สึกฮู้สมหยัง ไปก๊าขายอย่างหั้นยังไปก๊าตี้อื่น น้ำมันจะท่วม ฮู้อยู่ก็ยังไปก๊าแถวนั้น มันเป๋นแหล่งก๊าขายมาเมินแล้วศรัทธา ทำไมนะ ช่วงนี้มันเกิดบ่อย ก็เพราะปริมาณน้ำตี้มันมาจากพายุตี้ตกมาเนี่ย ความจริงมันเป๋นปริมาณตี้อาตมาคิดว่ามันก็คงบ่แตกต่างจากในสมัยก่อน แต่เนื่องจากว่าปัจจุบันนี้มันมาเร็ว เพราะอะหยังตี้มันมาเร็ว ก็เพราะต้นไม้ตี้มันอยู่ต๋ามป่าต๋ามเขาถูกฟัน ถูกตัด ถูกทำลาย ขยายพื้นที่ทำกิ๋นไป ภูเขามันก็หัวโล้นไปหมด ฝนตกมามันก็บ่มีหยังอุ้มน้ำ ก็ลงมาเร็วศรัทธา ก็ทำหื้อเกิดปัญหาอย่างตี้เฮาฮู้เฮาหัน หลายพื้นที่ตี้โดนปัจจุบันนี้ วันนี้ ณ วันนี้ ปี้น้องเมืองฝางก็แจ้งมา โยมแม่บอกว่า เออ อี่แม่นอนแจ้น้ำแหมแล้ว ตี้เมืองฝางนะ ตี้เมืองฝางก็อัปเดตมาเมื่อต๋อนบ่ายนี้ น้ำเข้าแหมนะ แถวๆ ตี้ตั๋วอำเภอศรัทธา ลุ่มวัดพระพุทธบาทอุดมน้ำบ่อซาวา น้ำขึ้น น้ำขัง น้ำท่วมนะ ก็เพราะฝนลงมา แล้วก็ตี้จังหวัดเจียงฮาย อำเภอเทิง ก็คงจะ น้ำอิงก็คงขึ้น บ้านป่าข่าตี้เฮาไปวันก่อนนั้น ต๋อนนี้ก็น่าจะเกิดก๋านระมัดระวังเพิ่มขึ้นแหม กึ๊ดว่าถ้าน้ำเข้ามาแหมระลอก ความเสียหายก็คงจะเพิ่มนักกว่าเดิม เพราะน้ำเดิมยังบ่ลดลงเลยศรัทธา อำเภอเทิงนะ หลายพื้นตี้ ตี้ตำบลตับเต่าก็ดี ตำบลขุนตาลนะ ตำบลขุนตาล บ้านป่าข่า ตำบลขุนตาล นี่ก็เป๋นพื้นตี้เฝ้าระวัง แล้วก็จังหวัดพะเยาหลายพื้นตี้ก็เจอปัญหานี้ นี่ศรัทธาญาติโยม ปัญหาหมู่นี้มันเกิดขึ้นจากอะหยัง ถ้าไล่ไปแต๊ๆ นะ เพราะมนุษย์บ่ฮักสิ่งแวดล้อม เพราะบ่มีความเมตต๋าต่อสิ่งแวดล้อม บ่มีความเมตต๋าต่อสรรพสัตว์ตังหลาย ทำลายตี้อยู่ตี้กิ๋น ตี้อยู่ตี้อาศัยเปิ้น ตัดต้นไม้โดยบ่ปราณีปราศรัย เปิ้นเกิดเป๋นร้อยปี๋ปันปี๋ ตัดเปิ้นลง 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 สุดท้ายเนาะ ธรรมชาติก็แน่นอนต้องลงโต้ษ คนตี้ทำร้ายเปิ้น เปิ้นก็เอาคืนน่ะ เตวบุตรเตวดา เตวาอารักษ์ตี้ฮักษาต้นไม้ใบหญ้าอยู่ เปิ้นก็เอาคืนน่ะ บ่ปกป้อง บ่จ้วยเหลือมันน่ะ มันยังบ่ฮักเฮาเอี้ย นี่ศรัทธา เนี่ยเปิ้นบอกว่าฟ้าพิโรธ ฟ้าพิโรธนี่ ศรัทธาหันเนาะ เฮาหันกั๋นอยู่ ปัญหาต่างๆ เกิดขึ้นมากมาย อาตมาภาพกับครูบาอาจ๋ารย์วันก่อนได้ไปจ้วยเหลือปี้น้องตี้อำเภอเทิงเนาะ แล้วก็ โอ้ ศรัทธาญาติโยมตางเมืองน่านว่า อาจ๋ารย์ มาตางเมืองน่านพ่องก้า บ่ได้จะมา แฟนรายก๋านตางเมืองน่านก็นักหนาเอี้ย อาตมาอู้กับครูบาอาจ๋ารย์วันก่อนว่า อาจ๋ารย์ ผมก็กึ๊ดว่าจะลงพื้นตี้เมืองน่านสักวัน อาจ๋ารย์ว่า โอ้ ดีแล้ว ดีแล้ว มาหา มีเวลาลงไปผ่อเปิ้นกำเต๊อะ ไปจ้วยเหลือเปิ้น เต้าใดก็จ้วยไปก่อน ถ้าอย่างใด ถ้ามีความเดือดร้อนนัก เฮาก็จะได้อู้จ๋า อาจจะไปเป๋นหมู่เป๋นคณะ หื้อมาหาไปผ่อก่อนเน่อ นี่นะ อาตมาก็เลยว่า เออ อันวันพูกนี้จะเข้าไป แต่ถ้าจะเข้าไปมือเปล่าก็ดูกะไรอยู่เนาะ อี่ป้ออี่แม่ตังหลาย ก็เลยจะนำความจ้วยเหลือไปจ้วยปี้น้องตางเมืองน่าน วันนี้ได้ไปบิณฑบาตต๋ามจุดต่างๆ ตี้กล่าวมานั้น ก็ได้ปัจจัยไทยธรรมมาพอสมควร ได้ข้าวสารก็นับได้เป๋นกระสอบปู้นนะ ศรัทธา ถ้ารวมกั๋นเป๋นกระสอบ แล้วก็ได้น้ำดื่ม น้ำดื่มนี่เป๋นลำรถนะ ลำรถปิกอัพ ต๋อนนี้แบ่งเป๋นสองลำ เสื้อผ้าเนาะ เสื้อผ้า อาหาร เครื่องดื่ม น้ำดื่ม แล้วก็อันเตียนไขตี้จะนำไปในวันพรุ่งนี้ ได้มาจากของหลวงปู่พระครูปฏิภาณธรรมทิน หนึ่งลำรถ ได้มาจากปี้น้องบ้านผาแมวหนึ่งลำรถ ได้จากปงปะนะ แล้วก็ได้จากบ้านจูด บ้านจ๋าม บ้านแม่ปุ่ม บ้านฟ่อน บ้านป่าแลว บ้านโทกหัวจ๊าง และจากญาติโยมตังในเวียง และตี้สำคัญ ได้น้ำดื่มอีก 100 แพ็คนะ จากหลวงป้อ จากหลวงป้ออัน ท่านพระอธิการ เจ้าอธิการณรงค์ ปภากโร วัดประตู๋ต้นผึ้ง ได้เมตต๋ามอบผ่านอาตมามาแหม 100 แพ็ค ต้องขอกราบในเมตต๋าหลวงป้อเป๋นอย่างสูงเนาะ ก็มีศรัทธาญาติโยมตี้เปิ้นฮ้ายฮอมมา ก็ขออนุญาตประกาศเร็วหน่อยเนาะ บ่ได้เรียงหมู่บ้านเนาะศรัทธา แม่เพ็ญศรี เมืองสุวรรณ จากล่องเคาะวังเหนือ แม่นางคำอ้าย ร่วมทำบุญมาแหม 200 บาท ก้าน้ำก้าไฟ และก้าปูกระเบื้อง แม่เป็ง สายเปียง นายธนกร สายเปียง นายกิตติพงษ์ สายเปียง ทำบุญตานกระเบื้อง ปูปื้น 200 เนี่ย อุทิศไปหื้อแม่ทา แม่คำ ศรีชัยตัน ป้อน้อยทา แม่ลอย สายเปียง และสมเกียรติ สายเปียง บ้านหนองยาง แล้วก็มีศรัทธาปี้น้องบ้านแพะดอนตันเนาะ แม่สุขคำ ป่าแลว พร้อมครอบครัว น้ำดื่มสองแพ็ค ตี้นอนปิกนิก มุ้ง ผ้าห่ม พร้อมปัจจัย 300 แบ่งเป๋นก้ารถ 100 ก้าไฟ 100 จ้วยน้ำท่วม 100 แม่หอม ศรีชัยตัน จ้วยค่าน้ำมันรถ 100 นายบุญนพ นางทัศนี เด็กหญิงทักษะออน บุญทา วงศ์ ปัจจัยจ้วยน้ำท่วม 200 บาท แม่สาย ป้อสาย พร้อมครอบครัว จ้วยเหลือน้ำท่วม 100 บาท ค่าน้ำมันรถ 100 บาท แม่ตอม วิสเกตนะ วิสเกต จ้วยน้ำท่วม 50 บาท ค่าน้ำมัน 50 แม่หลวงเหลี่ยม ป้อสาย 20 บาท แม่บัวนอง คำแสง ข้าว 3 ลิตร พร้อมปัจจัย แม่จำปา กุศล ข้าวเจ้า 4 ลิตร นายปฏิวัติ กุศล ถวายปัจจัย จ้วยน้ำท่วมมาแหมนึ่งซอง น้องภู น้องพี น้องพิมพ์ เอาเสื้อมอบหื้อนึ่งถุง แม่จันทร์คำ ชัยวงศ์ จ้วยเหลือน้ำท่วม 100 แม่ต้อย สมปัน เอาเสื้อผ้าหื้อสองก่อง อันนี้จากบ้านป่าแล้วเนาะ แล้วก็มีป้อก๊า ป้อคำแสน ปกแก้ว แม่นวลจันทร์ ปกแก้ว บริจาคข้าวสาร 10 ลิตร น้ำดื่มสองแพ็ค ปัจจัย 200 อนุโมทนาบุญครับ อี่แม่เนาะ นางสาวมาลัยพร มาปันสาย 100 บาท แม่จิต พัดป้อม บ้านปงปัน บ้านผาแมว 50 บาท แม่อูน วงศ์กาชัย 200 บาท ครอบครัวสุวรรณ นิรมน วงศ์กาชัย 40 บาท ครอบครัวป้อตาแม่ลอม พัดวงศ์ บ้านผาแมว 20 บาท ป้อสมบูรณ์ พัดป้อม ลำปางผาแมว 50 บาท นางสาวดารณี ภาชีวัน และครอบครัว 100 บาท ครอบครัวนางสาวธัญเรศ เครือแปง จากผาแมว 100 บาท ยายชื่น ยายสันนะ ยายสัน สุด้วง 20 บาท ป้อทองสุข แม่อำนวย ตะชุ่ม บ้านปงปะนะ 40 บาท ครอบครัวป้อศรีหมื่น ธรรมสอน ผาลาด ถวายก้าน้ำมันรถ 100 ถวายจ้วยน้ำท่วม 200 ครอบครัวนายน่วม นางนาตยา อยู่สบาย พร้อมครอบครัว 40 บาท นางสาวสุภัตตา สุริยะแก้ว 50 บาท นายเจือ จ๊ะขาว 40 บาท นายยืน แม่น้อมจ้ะ พร้อมครอบครัว 40 บาท นายจำลอง สิริวัฒน์ นางสาวพิมพกา คำพีระ พร้อมครอบครัว นายอดุล จูอิน นางสาวเพชรรัตน์ เทียน นายวัชรพล จูอินแก้วเนาะ ปารถ พัดป้อม ร่วมกั๋นมา 200 บาท ครอบครัวป้อพรหม แม่ตุ๋ย ตะจันทร์ 60 บาท แม่ตัน พัดป้อม พร้อมครอบครัว บริจาคจ้วยเหลือน้ำท่วม 100 บาท แม่สาย ป้อสาย พร้อมครอบครัว ถวายปัจจัย 200 ก้าน้ำมันรถ อันนี้อ่านตะกี้เนาะ ก้าน้ำมัน 100 จ้วยน้ำท่วม 100 แม่ฟองแก้ว หน่ออ่อน 50 บาท ป้อสัง ป้อสอด รัชนี ตะจันทร์ 100 บาท แม่พัดยา วิชัย ผาแมว 100 บาท นายลา มาปันสายเนาะ อุทิศหื้อเจ้ากรรมนายเวร 20 บาท นายลา มาปันสาย อุทิศป้อหนานอ้าย มาปันสาย 20 บาท นายลา มาปันสาย อุทิศเตวดาตังหลาย อันนี้ 20 บาท ป้อศรีวงศ์ ภาชีวัน 40 บาท แม่ย้าย ตะจันทร์ 50 บาท บริจาคน้ำท่วม ป้อมา แม่น้อย อุทิยะ ผาแมว จ้วยเหลือน้ำท่วม 200 บาท แม่บุญตาน ใจร้อนนะ จ้วยเหลือผู้ประสบภัยน้ำท่วม 100 บาท นางสาววาริน เด็กชายวุฒิพัฒน์ ลุนจุ่ม 100 บาท นายจรูน นางมี ลุนจุ่ม 50 บาท แม่หลง บ้านฟ่อนนะ จ้วยเหลือมา 50 บาท ป้อปัน แม่จันสม ใจร้อน 100 บาท แม่คำมูล คำป้อ บ้านจูด หมู่ 10 นะ อันนี้เสื้อผ้าสามถุง และปัจจัยแหม 100 บาท แม่บัวลอย ปงเทพ พร้อมครอบครัว บ้านปงใต้ ร่วมบุญมา 100 บาท แม่บัวเรียว ชัยอุด ปงใต้ ถวายจ้วยน้ำท่วม 100 บาท แม่แก้ว สิงห์แก้ว บ้านกาดโป่ง ถวายจ้วยเหลือผู้ประสบภัย 100 บาท แม่บัวขี้ทะโป ถวายจ้วยมาแหม 100 บาท ป้อปวน แม่จำปา ป้อสาย 200 บาท อันนี้อันบ้านป่าแล้วนะ บ้านแพะดอนตัน ป้อพล แม่ศรี ศรีแปง แม่ศรี ป้อพล ศรีแปงวงศ์ 100 บาท แล้วก็แม่สุขคำ ป่าแล้ว 300 บาท เป๋นก้าน้ำก้าไฟ 100 นี้อ่านไปตะกี้เนาะ อี่แม่เนาะ แม่ตอม อันนี้ก็อ่านไปแล้วเนาะ สาธุ ปฏิวัติกุศล ดาบตำรวจลำปาง 100 บาท แม่จันทร์คำ ชัยวงศ์ บ้านดอนตัน 100 บาท แม่หอม ศรีชัยตัน นายบุญนพ ทัศนี ทักษะออน ทาวงศ์ ถวายจ้วยมา 300 บาท แม่มอน วงศ์อุด พร้อมครอบครัว ปงใต้ ปงยางคก 100 บาท แล้วก็ป้อจำรวย แม่ถนอม นามวงศ์ จ้วยเหลือมาแหม 100 บาท เดี๋ยวตุ๊ปี้อ่านรายจื้อก่อนเน่อ เดี๋ยวปี้อ่านรายจื้อกำ จัดรายก๋านอยู่ละ อ๋อ พระสมชาติ แต้มคม พระมหา เจ้า สาธุ พระมหาสมชาติ แต้มคม พระมหาสมชาติ แต้มคม แม่บัวคำ แม่บัว สุขสวัสดิ์ แม่ปุ้มแหม 50 บาท แม่พรสิทธา แม่ปุ้มแหม 100 บาท นายอดุล นางสุข มาธุระ บ้านแม่ปุ้มสันติสุขแหม 100 บาท พ่อจ๋วย พ่อจ๋วย จ๋วยเนาะ ช่วย ช่วย พ่อจ๋วย โอ้ อ่านยากแต่อาตมานี่ แก้วดวงตา คือเปิ้นเขียนถูก อาตมาก็อ่านผิด บ่ฮู้นะ แม่ฟอง แก้วดวงตา แม่ปุ้มสันติสุข แต่เจ้าก็อ่านต่อหน้าเปิ้น เปิ้นบอกหื้อว่าได้อยู่ แม่แก้ว ประกอบศีล แม่ปุ้มสันติสุข 100 บาท แม่ไลบุญธรรม 100 บาท ก้าน้ำมันรถ อันนี้เปิ้นรวมกั๋นตี้ปี้น้องจาวบ้าน แล้วเหลือก็เป๋นก้าน้ำมันรถแหม 300 บาท รายจื้อเปิ้นฮอมเอานี่เหรอ ป้อดาบทองหล่อ แม่นุช หานฟ้าเลื่อน แม่ปุ้มหลวง 200 แม่คำปัน บุญธรรม พร้อมครอบครัว 200 แม่ไลบุญธรรม พร้อมครอบครัว 200 แม่ชอน ประดิษฐ์ศรีชัย แม่ปุ้มสันติสุข 200 ป้อเรียง แม่ฟอง กัญญะ แม่ปุ้มสันติสุข 200 แม่อมร มาธุระ แม่ปุ้มหลวง 200 แม่เปี้ย ตะบุญเรือง แม่ปุ้ม 50 บาท ป้อยก แม่สุข ราชชัย แม่ปุ้มหลวง 50 บาท แม่สาย สิทธิวัง แม่ปุ้มหลวง 40 บาท แม่เหรียญแก้ว จอมแปง แม่ปุ้มหลวง 50 บาท แม่สำราญ ทักษิณ แม่ปุ้มสันติสุข เสื้อผ้าหนึ่งถุง ป้อปัด แม่แก้ว พุทธสอน 50 บาท อ้าว ศรัทธาญาติโยม อ่านหื้อเปิ้นได้ฟังเหีย เปิ้นจะได้อนุโมทนา แล้วก็สบายใจ๋ว่าอาตมาได้ฮับแล้ว ได้ประกาศหื้อเปิ้นแล้ว แม่ถนอม ป้อจำรวย แม่ถนอม นามวงศ์ จ้วยก้าพาหนะ แหม 100 น้ำดื่มหนึ่งแพ็ค แล้วก็แม่บัวลอย ปงเทพ พร้อมครอบครัว ถวายค่าพาหนะแหม 100 แม่บัวเรียว ชัยอุด ถวายค่าพาหนะแหม 100 แม่สิแก้ว สิงห์แก้ว บ้านกาดโป่ง ถวายพาหนะแหม 100 แม่บัวขี้ ทะโป ถวายค่าพาหนะแหม 100 ครอบครัวป้อศรีหมื่น ธรรมสอน ตะกี้นะเนาะ ผาลาด ถวายช่วยเหลือน้ำท่วม 200 แม่ตัน พัดป้อม พร้อมครอบครัว ถวายค่ารถ 100 แม่ตัน พัดป้อม พร้อมครอบครัว บริจาคกระเบื้อง 100 อ้าว ด้านนี้ใผแหม ครูสุภา เยาละออง บริจาคน้ำ ช่วยเหลือน้ำท่วม บริจาคน้ำสิงห์หกแพ็ค ข้าวสารหนึ่งโหล บ้านฟ่อนเน่อ สาธุ จากกระเบื้อง 100 อ้าว ด้านนี้ใผแหม ครูสุภา เยาละออง บริจาคน้ำ ช่วยเหลือน้ำท่วม บริจาคน้ำสิงห์หกแพ็ค ข้าวสารหนึ่งโหล บ้านฟ่อนเน่อ สาธุ จากกระเบื้อง 100 อ้าว ด้านนี้ใผแหม ครูสุภา เยาละออง บริจาคน้ำ ช่วยเหลือน้ำท่วม บริจาคน้ำสิงห์หกแพ็ค ข้าวสารหนึ่งโหล บ้านฟ่อนเน่อ สาธุ บุญช่วยเหลือน้ำท่วม ข้าวสาร 2 กิโล ปัจจัย 40 บาท น้ำหนึ่งแพ็ค ยุพิน สิริชัย น้ำหนึ่งแพ็ค มาม่า 10 ซอง สตางค์แหม 20 บาท ทำบุญช่วยน้ำท่วม นางคำสุข แก้วบุญเรือง บ้านฟ่อน 100 บาท คุณยายฟองแก้ว จิตมัน บ้านฟ่อน 200 บาท ตุ๊ปี้ขวัญ เมืองลี้ ละปูน อยู่วัดบ้านฟ่อน ร่วมบุญช่วยน้ำท่วมแหม 500 บาทนะ โอเค เอาละ ศรัทธาญาติโยม โทรศัพท์เข้ามาแล้ว แม่สมบูรณ์ วงแสน เจ้า ยังมา กลับไปกลับมาอยู่ตี้เก่า เออ 10 แถวอะ โอ้ จบข่าว อันอ่านเปิ้นได้ยินอะเนี่ยเนาะ อันเน็ตของ เน็ตถ้าบ่ใจ้เน็ตของเฮาก็เน็ตปู๊นน่ะ เน็ตตี้อัน มจร ปู๊นน่ะ เดี๋ยวแจ้งเขาก่อนเน่อ เจ้า ครูสุภา ครูสุภาเนี่ย อ๋อ ละ อ๋อ ไปเถิงต้านครูสุภาหั้นแหละ ดีละ ดีละ ครูสุภาก็ปอได้อยู่เนาะ เดี๋ยวนี้ยังอยู่หั้นอยู่กา ไปไหนเตื้อกา เดี๋ยวก่อน เปลี่ยนแล้วกา เปลี่ยนแล้วยัง ไปแล้วยัง เป๋นใผแล้ว ฮะ โอ้ อันก็ได้แล้ว อ้าว โอเค เปลี่ยนเป๋นเพลงอะ ฮะ ตัดเป๋นเพลงเหีย โอ้ หลายลุแล้วอัน อ่ะ อันกำ อันตุ๊ลุง บ้านนี้เขาถามว่าจะเอาเสื้อผ้า เปิ้นจะเอาหันก่อน เอาอยู่ แต่ว่าเดี๋ยวเก็บไว้หั้นก่อนเน่อ ถ้าเข้าไปเมื่อใดก็จะไปเอาเน่อ เจ้า เจ้า อี่แม่ เขาถามเจ้าว่า เจ้าแม่ เจ้า เจ้าแม่ เจ้า เดี๋ยวนี้เป๋นเพลงไปแล้วเนาะ เจ้า เจ้า ไปก่อน อ๋อ เจ้า สาธุเจ้า ลูกนัดตัดแหม กัดเข้าแหมกำละ ตะกี้มันหลุดไปละ สาธุลูก อ่ะ ตัดเข้าแหมกำเน่อ ศรัทธาญาติโยม ต๋อนนี้ใผจะโทรมาก็โทรมา อ่ะ เจริญปอน หลุดไปละ นมัสการครับ ตังเจียงใหม่หลุดก่อ ครับ แฟนพันธุ์แท้เจียงใหม่ยังดีอยู่ล่ะ โอ้ ดี เสียงดังฟังชัดเลย ดังไก๋เลยครับ โอ้ เนาะ ไก๋เข้าห้วยเข้าดอยหุ้นลุ่มๆ ครับ ขึ้นวัดฝายหินนี่ดังไก๋เลยครับเนาะ โฆษณาขนาดนักเหรอ วัดฝายหินนี่ เสียงดีครับเนาะ วัดฝายหินครับ ขึ้นอื่นก็ดังดี แล้วเข้าไปแถวป่าแถวดอยเหมือนกั๋นเนาะ น่าจะครับเนาะ สาธุ ขอบคุณ ขอบคุณกำลังใจ๋นะครับ ขอบคุณ ขอบคุณ ครับ นมัสการครับ อ้าว ยายพรร้องวัวแดงว่าอย่างใด ชัดเจนดีไหม ยายพร เจ้า ชัดเจนดี อ๋อ ชัดเจนดีก็ดีแล้ว ฮะ ฝนตกวันค่ำวะเนี่ย โอ้ ล่ะ ตกวันค่ำเลยกา ระวังน้ำท่วมเน่อ บ้านยายอะ ใช่ ขี้ๆ เนี่ย มันบ่ใจ้บ้าๆ นะ อ๋อ บ่ใจ้บ้าๆ แล้ว บ้าๆ นี่เอาหนักเนาะ ขี้ๆ นี่สบายอยู่ เจ้า เจ้า อ่ะ ปลอดภัยเน่อยายเน่อ ว่ามากับเปิ้นวะเนี่ย อ๋อ ไปกา คนนี้มาจะไป มาจันทร์เจ้า อ่ะ ไป ไป เอ้า สาธุเน่อยายเน่อ เจ้า นมัสการเจ้า เจริญพรแม่กาญจนา เจ้า กราบไหว้สาเจ้า อันนี้แม่ วันนี้แม่ได้หื้อป้อก้าโอนไปแล้วเน่อ อ๋อ เจ้า เจ้า โอนไป 100 ตี้ว่าน้ำท่วมเมืองน่านนี่เน่อ เจ้า อี่แม่ ไปร่วมบุญหื้อศีลหื้อพรแม่ตวยกั๋น สาธุ ประกาศเกิดเนี่ย เอาประกาศเดี๋ยวนี้ครับ เอ้า เจ้า เอาเดี๋ยวนี้เลย เอา อ้าว สาธุ ขอหื้อแม่กาญจนา ชัยลิน อยู่ดีมีสุขเน่อ ได้จ้วยเหลือน้ำท่วมในคราวครั้งนี้ บุญกุศลตี้ต้านทำนี้ก็ขอหื้อได้มาปกปักฮักษาพร้อมแม่กาญจนาพร้อมครอบครัว หื้อได้มีอายุมั่นขวัญยืน หื้อหอมหื้อหายจากพยาธิอาพาธ ตั้งแต่นี้ไปหน้า หิปันมาหาปันได้ เดินทางขึ้นเหนือล่องใต้หื้อได้ปลอดภัยในทุกเส้นทาง นั้นจงจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจ้า สาธุ ได้ปอนแล้วหลับเน่อ หลับ หลับเลย ได้ปอนแล้วหลับ เจริญปอนแม่จันดี แม่ย่า ฮับแล้ว ว่า มีบ้านเนี่ยกะ สอนเจ้าฟังตลอดเนี่ย ฟังตลอดเนาะ ฟังไป ตลอดเนี่ย ฟังไป เจ้า เรื่อยๆ ฟังไปติ๊กๆ ฟังนั่นเน่อ น่ะ ฟังไปนะ ฝายหินหั้นเนาะ ถ้ามีโอกาสไปปู๊นจะแวะหาเน่อแม่ย่าเน่อ เจ้า เจ้า สาธุ สาธุ บุญฮักษา เอ้า ปันกั๋นคนเล็กคนน้อยไป แม่เพ็ญนะ ลำปูนจะไปตวยก่อเมืองน่าน ไปเมืองน่านตวยก่อ โอ้ย ตี 4 เอา ออก ใจ๋ไปจ้วยดีกว่าเจ้า ตานเจ้า โอนตังค์หื้อแล้วนะเจ้า เจ้า ได้แล้วเจ้าแม่ เจ้า เดินทางปลอดภัยนะเจ้า เจ้า สาธุ สาธุ อ่ะ เอาบุญมาฝาก ไปกี่โมงเจ้า ตี 4 แม่ ออกไปต้องก๋านหื้อไปเถิงปู๊นเจ๊าน้อยแล้วก็เผื่อจะได้ ดีบ่ดีได้ปิ๊กมาจัดรายก๋านต๋อนบ่ายต๋อนเย็นแหมหลายรอบอะ เจ้า โอ้ ฝนอย่าไปตกเน่อ เจ้าแม่ เดินทางปลอดภัยเจ้า เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า สาธุเจ้า ขอบคุณแม่เพ็ญนะ ลำปูน ติดต่อมาหากั๋นตลอดเนาะ ดูแลจ้วยเหลือกั๋นทุกก๋านทุกงาน ทั้งๆ ตี้ก็บ่ใจ้คนร่ำคนรวยหยัง แม่เพ็ญนะ ทำงานหาเจ๊ากิ๋นค่ำ แต่ว่าจิตใจ๋ฝักใฝ่ในบุญในกุศล ขอบคุณแม่เพ็ญเป๋นอย่างสูง เอาละศรัทธา เวลาหมดเบิดเวลาแล้วนะ ก็จะนำรายก๋านจากลาศรัทธาเฒ่าแก่อี่ป้ออี่แม่ ผู้มีจิตใจ๋ดีงาม ผู้มีจิตใจ๋ใฝ่ในธรรมทุกท่านทุกคนไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี จุ่งบังเกิดมีแก่ศรัทธาญาติโยมทุกท่านทุกคนเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง